감사합니다. 여러분 모습이 지금 예쁘게 피는 것 같습니다. 네, 두 번째 거. 네, 두 번째 곡은요. 여러분과 함께 추억 속으로 한번 빠져보실게요. 우리 산울림의 김창완 가수님이 부르셨던 창문 너머 어렴풋이 옛 생각이 나겠지요. 네, 기죠 제목이. 네, 이 곡도 함께 부르시겠습니다. 함께 하시죠. 나를 보지 말아요. 가버린 날들이지 잊혀지지 않아요. 오늘처럼 내가 되면은 창문 너머 어렴풋이 생각이 나겠지. 그런 슬픔을 나를 보지 말아요. 어린 날들이지 잊혀지지 않을 거예요. 생각나면 흘러가요. 조금밖에 못 잊었지. 아직도 흘러나오는 노래는 잊혀지겠지요. 이런 슬픔은 나를 보지 말아요. 어린 날들이지 잊혀지지 않아요. 생각나면 흘러가요. 조금밖에 못 잊었지. 아직도 흘러나오는 노래는 잊혀지겠지요. 이런 슬픔을 나를 보지 말아요. 어린 날들이지 잊혀지지 않을 거예요. 잊혀지지 않을 거예요. 감사합니다. 네. 저는 이제 마지막 곡을 불러야 할 것 같은데요. 네, 마지막 곡은요. 제가 통기타 가수로 입문하면서 싱글 앨범에 수록된 곡입니다. 오늘 봄 날씨와 참 잘 어울리는 사랑 얘기라는 곡이에요. 이 곡은 네, 함께 옆지기도 계시고 사랑하는 사람이 계시잖아요. 그랬던 20대 시절의 그 추억을 생각하면서 만든 곡입니다. 네, 사랑 얘기 여러분 모르시더라도 함께 박수 많이 보내주시고 아시는 분은 크게 불러주세요. 꽃보다 귀한 너 생각이 나. 바람이 싫어하다가 찬란한 물결 속에 너의 미소
더 할까요? 시간이요? 그러면 진짜 마지막 곡입니다. 네. 여러분 오늘 행복한 시간 보내시고요. 타지에서 오신 분들도 우리 해남 이 거리를 잊지 말아주셨으면 하는 마음에 우리 이 거리를 생각하세요. 함께 부르시겠습니다. 감성 스토리 수경이었습니다.